އައްސަލާމް ޢަލައިކުމް. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ މިހާރު ތިކުދިންނަށް ކިތައް ރޯދަ ހިފިއްޖެތަ؟ ހާދަ މޮޅޭ، މާޝާﷲ. މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ކުރިން އައިހަމް ތިކުދިންނަށް ކިޔާދޭނެ ކައި ނިމިގެން ކިޔާ ދުޢާ. ހުރިހާ ކުދިން ކިޔާލައްޗޭ. ހުރިހާ ކުދިންވެސް ކައި ނިމިގެން ދުޢާ ކިޔައްޗޭ. الحمد لله الذي أطعمني هذا ورزقني من غير حول مني ولا قوة. ކުދިން، ތިކުދިން އަދި ކަލަންޑަރުގަ ވަރަށް ތަރި ގިނަވެއްޖެ ދޯ މިހާރު؟ ކަލަންޑަރަށް ތަރިއެއް ދޭން ކޮންކަމެއް ތިކުދިން ކުރީ؟ އަޅެ އާންޓީއަށް އަޑުއިވޭ ވަރަށް ބުނެލަބަ. އާ، ރުޅިއަންނަ ވަގުތު އަޢޫޛު ކީ. ދެން ކޮން ކަމެއް؟ ކޮންމެސް ކުއްޖަކު ބުނެފި ރޯދަވިލާ މޭޒު ތައްޔާރުކޮށްދިން ވާހަކަ. ހާދަ ރަނގަޅޭ. މިފަހަރު ކުއްޖަކު ވަރަށް ބާރަށް ބުނެލައިފި ޤުރުއާން ކިޔެވީމޭ ވެސް. ދެން ކޮން ކަމެއް؟ މާމަމެން ގާތު ލޯބިވާ ވާހަކަ ބުނެލި. ތިކުދިން ވާނެ މާމަމެން ކައިރީގަ ނެތަސް އާއިލާ ކުދިންނަށް ގުޅާލާފަ ވެސް ލޯބިވާ ވާހަކަ ބުނެލަން. އޭރު ކިހާ އުފާވާނެ ދޯ؟ ދެން ކޮން ހެޔޮ ކަމެއް ކޮށްލީ؟ ނަމާދު ވަގުތުގަ ނަމާދު ކުރީ. ވަރަށް ރަނގަޅު. ކޮން ކުދިންނެއް ރޯދަ ވިލުމުގެ ކުރިން ދުޢާ ކުރީ؟ އަޅެ އަތްމައްޗަށް ނަގާބަ. އާޗާ، ހާދަ ގިނަ އަތްތައް އާންޓީއަށް އެބަ ފެނެޔޭ. މައިންބަފައިންނަށް ހެޔޮ ދުޢާ ކުރިންތަ ތިކުދިން؟ އާ، ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް ވާނެ މަންމަޔާ ބައްޕަޔާ ހެޔޮ ދުޢާ ކުރަން. އާންޓީ މިއަދު ވެއްޓިފައި ކުނިކޮޅެއް ނެގިން. އެ ވާނެތަ ހެޔޮ ކަމަކަށް؟ އަޅެ ކުދިން ބުނެލަބަ. އާ، އެއީ ހެޔޮ ކަމެއް. އެހެންވީމަ އާންޓީގެ ކަލަންޑަރަށް ވެސް ސްޓާއެއް ލިބޭނެ ދޯ؟ ދެން ތިކުދިން ކުރި ހެޔޮ ކަމެއް ބުނެދީބަ. އާ، ފެންނަ ކޮންމެ މީހަކަށް ހިނިތުން ވެލުން. ހުރިހާ ކުދިން އަޅެ ހީލަބަ. ވަރަށް ލޯބި، މާޝާﷲ. މިހާރު ހުރިހާ ކުދިންގެ ކަލަންޑަރުގަވެސް ވަރަށް ބައިވަރު ތަރި އެބަހުރި ދޯ؟ ވަރަށް ރަނގަޅު. އަދި އާންޓީ ހަނދާން ނެތުނީއޭ. އަދި މިއުޅެނީ އިއްޔެ ބާޒާރުން ގަތް އެއްޗެހި ތަންތަނަށްވެސް ނުލައެއްނު. އެއްޗެހި ތަރުތީބު ކޮށްލަން ވާނެ ދޯ؟ ތިކުދިން އާންޓީއަށް ހެލްޕް ވާނަންތަ؟ އާންޓީ އަބަދުވެސް އެއްޗެހި ތަރުތީބު ކުރަނީ ވަކި ޕެޓާންއަކަށް. ހިނގާ މޭވާތައް ތަރުތީބު ކުރަން ފަށަމާ. މިހާރު ކުދިންނަށް ތި ފެންނަނީ އާންޓީ އިއްޔެއާއެކު އެކި ދުވަސްތައް މަތިން ގަނެފަހުރި ތަރުކާރީއާ މޭވާގެ ބާވަތްތައް. ވަރަށް ބައިވަރު އެބަހުރި ދޯ؟ މި ތަކެތި ތަންތަނަށް ލާން ކުޑަ ވަގުތުކޮޅެއް ނަގާނެ އިނގޭ. ހިނގާ ފްރިޖް ދޮރު ހުޅުވާލަން. އަސްތާ، މިހިރީ އަތުރަންވީ ގޮތްވެސް ދައްކާފަ. ހިނގާ އަތުރަން ފަށަމާ. އެންމެ ފުރަތަމަ ކޮން އެއްޗެއް؟ އެންމެ ފުރަތަމަ ވަތްގަނޑުގަ މިހިރީ ހުސް ކަރަޔާ ޓޮމާޓޯއާ. ކަރާ، ޓޮމާޓޯ، ކަރާ، ޓޮމާޓޯ. އެ ޕެޓާނަށް ދޯ އަތުރަންވީ؟ ތިކުދިން ހަނދާން ބަހައްޓައްޗޭ. އެހެންވީމަ، ކުދިން ކޮން އެއްޗެއް ނަގަންވީ؟ އާ، ކަރާ ދޯ؟ ދެން ޓޮމާޓޯ ދޯ؟ ދެން ކޮން އެއްޗެއް؟ އަނެއްކާވެސް ކަރައެއް. ރަނގަޅު. ދެން ޓޮމާޓޯއެއް ދޯ؟ ދެން ކޮން އެއްޗެއް؟ އަޅެ ބުނެބަ ތިކުދިން. ކުޑަކޮށް ވިސްނާލަން ޖެހިއްޖެ ދޯ؟ ހިނގާ އާންޓީއާއެކު ޕެޓާން ކިޔާލަމާ. އޭރުން ވަރަށް އަވަހަށް ވިސްނޭނެ. ކަރާ، ޓޮމާޓޯ، ކަރާ، ޓޮމާޓޯ. ދެން؟ ރަނގަޅު، ކަރާ. ކަރަޔަށްފަހު ދެން؟ އާ، ޓޮމާޓޯ. ވަރަށް މޮޅު. މާޝާﷲ. އެހެންވީމަ، މިހާރު ފުރަތަމަ ވަތްގަނޑަށް އެއްޗެހި އަޅާ ނިމުނީ. ދެން ހިނގާ ދެވަނަ ވަތްގަނޑަށް އެއްޗެހި އަޅަމާ. ދެވަނަ ބައިގަ މިހިރީ ކޮން އެއްޗެއްބާ؟ އާންޓީއާ އެއްކޮށް ކިޔާލައްޗޭ. ބަރަބޯ، އާފަލު، ބަރަބޯ، އާފަލު. އެހެންވީމަ، މިފަހަރު އަޅަން ޖެހޭނީ މި ޕެޓާންއަށް. ކުދިން ވިސްނައްޗޭ. ބަރަބޯއެއް ލަމާ ފުރަތަމަ. ދެން؟ ރަނގަޅު. އާފަލު. ދެން ކޮން އެއްޗެއް؟ އާ، ބަރަބޯ. ބަރަބޯއާ ޖެހިގެން ކޮން އެއްޗެއް؟ ވަރަށް ރަނގަޅު. އާފަލު. ދެން ކޮން އެއްޗެއްބާ؟ އާންޓީ ކިޔާދޭނަން ޕެޓާން. އޭރުން ކުދިންނަށް އެނގިދާނެ. ބަރަބޯ، އާފަލު، ބަރަބޯ، އާފަލު. ދެން ކޮން އެއްޗެއް؟ ކުއްޖަކު ބުނެފި ބަރަބޯއޭ. ރަނގަޅު. ދެން ކޮން އެއްޗެއްބާ؟ އައްދެ! މިފަހަރު ވަރަށް އަވަހަށް ޖަވާބު ދީފި. އާ، ދެން އާފަލު. ދެވަނަ ބައިވެސް ވަރަށް އަވަހަށް ނިންމާލެވިއްޖެ ދޯ ކުދިން. ދެން ހިނގާ ތިންވަނަ ވަތްގަނޑަށް އެއްޗެހި އަޅަމާ. މި ބައިގަ މިހިރީ ކޮން އެއްޗެއްބާ؟ މި ބައިގަ މިހިރީ ކީކޭ؟ އާ، ބާރަށް ކުދިން ކިޔާލާ. ކެރެޓު، ކަރާ، ކެރެޓު، ކަރާ. އެހެންވީމަ ހިނގާ އެ ތަރުތީބުން އަތުރަމާ. އެންމެ ފުރަތަމަ ކެރެޓު. ދެން ކޮން އެއްޗެއް؟ އާ، ދެން ކަރާ. ދެން މިއޮތީ ކެރެޓު. އަނެއްކާވެސް ކަރާ. ދެން ކޮން އެއްޗެއްބާ؟ ވިސްނާލަބަ. ކޮންމެސް ކުއްޖެއް ބުނެފި ހިނގާށޯ ޕެޓާން ކިޔާލަން. ހިނގާ ކިޔަމާ ދޯ؟ ކެރެޓު، ކަރާ، ކެރެޓު، ކަރާ. ދެން؟ އާ، ކެރެޓު. ދެން ކޮން އެއްޗެއް އިނީ؟ އާ، ތިބުނީ ހަމަ ރަނގަޅަށް. ދެން ކަރާ. އައްދެ! ވަރަށް އަވަހަށް ނިންމާލެވިއްޖެ. ދެން ހިނގާ ހަތަރުވަނަ ވަތްގަނޑަށް އެއްޗެހި އަޅަމާ. މި ބައިގަ ހުރި އެއްޗެހި ކިޔާލަމާ. މިފަހަރު ކޮން ކުއްޖެއް ކިޔާދޭނީ؟ ބާރަށް ކިޔާދެއްޗޭ. މިފަހަރު ހުރީ ޓޮމާޓޯ، ބަރަބޯ، ޓޮމާޓޯ، ބަރަބޯ. އެހެންވީމަ ފަށަމާ. އެންމެ ފުރަތަމަ ލާނީ ޓޮމާޓޯ. ދެން ބަރަބޯ. ވަރަށް ރަނގަޅު. ދެން ޓޮމާޓޯ. އާ، ރަނގަޅު. ވަރަށް އަވަހަށް ޖަވާބު ދޭ އެބަ. ދެން ލާނީ ބަރަބޯ. ދެން ކޮން އެއްޗެއްބާ ކުދިން؟ ކޮބާ؟ ވިސްނާލާ. ވިސްނާލާ. ޕެޓާން ކިޔާލަންވީ. އާ، ހުރިހާ ކުދިން ވެސް ބާރަށް މިފަހަރު ކިޔާލައްޗޭ. ޓޮމާޓޯ، ބަރަބޯ، ޓޮމާޓޯ، ބަރަބޯ. ދެން ކޮން އެއްޗެއް؟ ކޮން ކުއްޖެއް ބުނެދޭނީ؟ ކީކޭ؟ އަދި ބާރަށް ބުނެލަބަ. އާ، ޓޮމާޓޯ. ވަރަށް ރަނގަޅު. އެހެންވީރު ޓޮމާޓޯއާ ޖެހިގެން ކޮން އެއްޗެއްބާ؟ ރަނގަޅު. ބަރަބޯ. ވަރަށް މޮޅު ތިކުދިން. މިބައިވެސް ވަރަށް ފަސޭހަ ނިންމާލެވިއްޖެ ދޯ؟ އެއީ ދޭތިން ދޭތިން ވީމަ ދޯ؟ ދެން ހިނގާ ފަސްވަނަ ބަޔަށް ދަމާ. މިބައިގަ މިހިރީ ކޮން އެއްޗެއްބާ؟ އަޅެ ކުދިން ކިޔާދީބަ އާންޓީއަށް. އާފަލު، ކަރާ، ބަރަބޯ. ދެން ކޮން އެއްޗެއްބާ ލާންޖެހޭނީ؟ ހިނގާ އަލުން ކިޔާލަމާ. އާފަލު، ކަރާ، ބަރަބޯ. ދެން ކޮން އެއްޗެއްބާ ލާންޖެހޭނީ؟ އާންޓީއަށް އަޑު އިވިއްޖެ ކުއްޖަކު އާފަލޭ ބުނި އަޑު. ރަނގަޅު، އާފަލު. އާފަލު، ކަރާ، ބަރަބޯ، އާފަލު، ދެން، އާ، ދެން، ކަރާ. ހާދަ މޮޅޭ ތިކުދިން. މާޝާﷲ. ދެން ކޮން އެއްޗެއްބާ؟ ކަރާޔާ ޖެހިގެން؟ އާ، ބަރަބޯ. ހަމަ ރަނގަޅަށް ތިބުނީ. އަހަ، މިބައިވެސް ނިމިއްޖެ. ތިކުދިން ވަރަށް މޮޅު. ދެން ހިނގާ ހަވަނަ ވަތްގަނޑުގެ އެއްޗެހި އަތުރާލަމާ. މިއީ އެންމެ ފަހު ބައި. މިބައިގަ މިހިރީ؟ ކުދިން ބުނެދީބަ އާންޓީއަށް. އާ، ކެރެޓު، ޓޮމާޓޯ، ކަރާ. އަދި އެއްފަހަރު ކިޔާލަމާ. ކެރެޓު، ޓޮމާޓޯ، ކަރާ. އެހެންވީމަ ދެން ކޮން އެއްޗެއް؟ އާ، ކެރެޓު. ރަނގަޅަށް ހަމަ ތިބުނީ. އެހެންވީމަ ކެރެޓާ ޖެހިގެން ކޮން އެއްޗެއް؟ އާ، ޓޮމާޓޯ. ހާދަ މޮޅޭ. މިހާރު މިހިރީ ކެރެޓު، ޓޮމާޓޯ، ކަރާ، ކެރެޓު، ޓޮމާޓޯ އެތުރިފަ. ދެން ކޮން ކުއްޖެއް ބުނެދޭނީ؟ އާ، ހަމަ ރަނގަޅަށް ތިބުނީ. ކަރާ. ވަރަށް މޮޅު ތިކުދިން. އެހެންވީމަ މިހާރު މިހިރީ ފްރިޖަށް އެއްޗެހި އަޅާ ނިމިފަ. ދެން މިއޮތީ އެންމެ މަޖާ ވަގުތު އައިސްފަ. މީ ތިކުދިން ގޭމް ކުޅެލާ ވަގުތު. މިއަދުގެ ގޭމްގަވެސް އާންޓީއާއެކު ޒިވިޔާ ޒުލް ބައިވެރިވެލާނެ. މި ގޭމްގަ އާންޓީ ކިޔާނަން މޭވާއެއް، ފްރުޓެއްގެ ނަން. ކީމަ ތިކުދިން ޖެހޭނީ ފުންމާލާފަ ގޮސް އެ މޭވާއެއް ނަގާފަ ތައްޓަށް ލާން. ތައްޔާރުތަ؟ އެންމެ ފުރަތަމަ ނަގަންވީ އަލަނާސި. ބޮޑަށް ޖަމްޕް ކޮށްލާ. އާ، ވަރަށް ރަނގަޅު. ކޮބާ އަލަނާސި؟ އާ، ދެން ދުވެލާފަ އެކޮޅަށް. މިފަހަރު ނަގަންވީ ކަރާ. ބޮޑަށް ފުންމާލާ. ވަރަށް ރަނގަޅު. ދެން ނަގަންވީ މެންގޯ. ފުންމާލާ، ފުންމާލާ. އާ. ދުވެލާފަ އެކޮޅަށް. މިފަހަރު އޮރެންޖް. އާ، ވަރަށް ރަނގަޅު. ދެން ނަގަންވީ ސްޓްރޯބެރީ. ހާދަ މޮޅޭ ތިކުދިން. ކޮބާ ސްޓްރޯބެރީ؟ އާ. މިފަހަރު އާފަލު. ޖަމްޕް ކޮށްލާ. އާ. އަނެއްކާވެސް ނަގަންވީ ކަރާ. ދެން ބަނާނާ. ބޮޑަށް ޖަމްޕް ކޮށްލާ. އާ. ކޮބާ ބަނާނާ؟ ހޯދާލަބަ ކުދިން. އާ. މިފަހަރު ނަގަންވީ އޮރެންޖް. ދެން ނަގަންވީ ޕައިނެޕަލް. އާ. މިފަހަރު ނަގާބަ އެޕަލްއެއް. ހުރިހާ ކުދިންވެސް މިއަދުގެ ފިލާވަޅުގަ ބައިވެރިވީތީވެ އާންޓި މިދެނީ ސްޓާއެއް. ހިފައްޗޭ. މިއަދުގެ ފިލާވަޅަކީވެސް ތިކުދިން ވަރަށް ގަޔާވި، ވަރަށް ޝައުގުވެރި ފިލާވަޅެއް ކަމަށް އާންޓި ހީކުރަން. މާދަމާގެ ފިލާވަޅަށް ހުރިހާ ކުދިންވެސް ކަދުރަކާ ޕާން ކަފާ ވަޅިއެއް ހޯދާލައްޗޭ. މާދަމާވެސް އާ ފިލާވަޅަކާއެކު އާންޓި ތިކުދިންނާ ބައްދަލުކޮށްލާނަން، އިންޝާﷲ. ވައްސަލާމް ޢަލައިކުމް.